장유유서 개총족 향당에 개유장유하니 불가문야람 서행후 장자를 위지채유 질행선장자를 위지풀제님 시코로 연장이 배즉푸사지하고 십년이 장즉형사지하고 오년이 장즉현수지니 장자유하며 유경장연후에야 무모속능장지에 패하야 인도정의리라 이방형제는 동기지니라 고륵지친이니 우당우회유 불가창노수권하야 이패천상노하니라 석자의 사마강이 여기형 백강으로 우회우독하야 경지여 엄부하고 보지여 영하하니 형제 지도는 당여시야이니라 맹자발해제 지도니 무불지에 기친이며 급기장야하여는 무불지에 경기형야라 하시니라 다음 영상에서 만나요 다음 영상에서 만나요